హాయ్ అండి, నమస్తే. నేను మమత, మీరు చూస్తుంది మై టెర్రస్ గార్డెన్ తెలుగు. మనము వర్షాకాలంలో కంపల్సరీగా చేయవలసిన పని అండి ఇది. ఇప్పుడు నేను చూపించేది ఏంటంటే, మనము మామూలుగా ఇన్ఫెక్షన్స్ అవన్నీ మనకు మట్టిలో అన్ని ఫంగస్ ఇట్లా వస్తుంటాయి. అవన్నీ రాకుండా ఏం చేయాలనేది ఇప్పుడు మీకు వీడియోలో చూపిస్తాను నేను. మనం ఫస్ట్ వీడియోలోకి వెళ్ళే ముందు, ఇంతకుముందు వీడియోకి కొన్ని కామెంట్స్ ఉన్నాయి. ఆ కామెంట్స్ ఇప్పుడు చెప్తాను. మీరు ఒకటి నిమ్మ చెట్టు 2 సంవత్సరాలు అయ్యిందండి, కాయలు కాలేదు అని చెప్పేసి అడిగారు కదండి. ఎందుకంటే ఎప్పుడైనా కూడా మీరు గ్రాఫ్టెడ్ మొక్క తెచ్చుకుంటే మీకు తొందరగా క్రాప్ అనేది వస్తుంది. ఒకవేళ నాటు మొక్క అయితే మాత్రం కొంచెం లేటుగానే కాయలు వస్తాయి. గ్రాఫ్టెడ్ తెచ్చుకొని మనం కుండీ కూడా దానికి సరిపోని కుండీ ఇస్తే, ఎప్పుడైనా పండ్ల చెట్టుకు కొంచెం పెద్ద సైజు కుండీ ఇస్తే చాలా బాగా కాయలు వస్తాయండి. దానికి కావాల్సింది మంచి సైజు కంటైనరు, కావలసిన పోషణలు అంతే. చెట్టు చాలా మంచిగా పెరుగుతుంది. అవి 2 ఇవ్వండి సరిపోతుంది. చాలామందికి ఈ మల్బరీ స్టెమ్స్ దొరకట్లేదు, మొక్కలు దొరకట్లేదు అని చాలామంది కామెంట్ చేశారండి. నేను గివ్ అవే పెట్టమని కూడా నన్ను చాలామంది అడిగారు. కొంచెం స్టెమ్స్ అన్నీ నేను ప్రూనింగ్ చేసే టైంకి మీకు కంపల్సరీగా నేను గివ్ అవే చేస్తాను. ఎప్పుడో ఒకసారి అయితే చేస్తాను, టైం అనేది చెప్పాను, కానీ కంపల్సరీ ఇస్తాను మీకు. ఇంకా చాలామందికి ఏం డౌట్ వచ్చిందంటే, నేను 3 సంవత్సరాలు అవుతుందండి చెట్టు పెంచుకొని, కానీ ఇప్పటివరకు కాయలు రాలేదు అని చెప్పేసి అన్నారు కదా. ఇంకా ఇంకోరు ఏంటంటే, నేను ఆకులు తీసేస్తున్నా కానీ లీవ్స్ పెద్దగా వస్తున్నాయి కానీ కాయలు అనేటివి అవ్వట్లేదు అని చెప్పేసి కూడా చాలా అడిగారు. అదేంటంటే ఇప్పుడు చెప్తాను మీకు. చూడండి, ఇప్పుడు ఎప్పుడైనా కూడా ఇక్కడ మనం కట్ చేస్తే, ప్రూనింగ్ చేస్తే ఇటు 2 కొమ్మలు వచ్చాయి చూడండి. ఇక్కడ మనకు ఫ్లవర్స్ అనేటివి, మనకు పువ్వులు అనేటివి, కాయలు అనేటివి మనకు చాలా అయిపోతాయి. చూడండి, ఇక్కడ కట్ చేస్తే ఇటు స్టెమ్ వచ్చేసి ఇక్కడ మన కాయలు అనేటివి చాలా అయినాయి. మనం ఆకులు తీసేస్తే రావట్లేదండి, ప్రూనింగ్ చేసుకుంటేనే వస్తున్నాయి. అందుకనే నేను మొన్న కూడా మీకు చెప్పాను వీడియోలో, ప్రూనింగ్ చేసుకుంటేనే చాలా బాగా కాయలు వస్తున్నాయండి అని చెప్పేసి. మీరు ఈసారి ఏం చేయండి, మంచిగా ఇట్లా గట్టిదనం ఉన్న స్టెమ్ని, ఇప్పుడు ఇక్కడ చూడండి, ఇదేమో మెత్తదనం ఉన్న స్టెమ్ము, ఇక్కడ గ్రీన్ కలర్ ఉంది కదా, ఇది మెత్తదనం ఉన్న స్టెమ్ము. ఇక్కడ కిందికి చూడండి, ఇది కొంచెము హార్డ్ ఉంది కదా, ఇది గట్టిదనం ఉన్న స్టెమ్ము. ఇక్కడ వరకు మీరు ప్రూనింగ్ చేస్తే నాకు ఇక్కడ నుంచి స్టెమ్ వచ్చింది మంచిగా, ఇక్కడ పండ్లు అనేటివి స్టార్ట్ అయినాయి. మీరు ఏం చేస్తారంటే ఇక్కడ వరకు మళ్ళీ కట్ చేసేయాలి. ఇక్కడ పండ్లు అయిపోయినాక ఇక్కడ కట్ చేసినామంటే మళ్ళీ ఇవి 2 మంచి కొమ్మలు వచ్చేసి మన కాయలు అనేటివి స్టార్ట్ అయిపోతాయి. అలాగే చూడండి, ఇవన్నిటికీ నేను అలాగే చేశాను. ఇక్కడ కట్ చేస్తే ఇటు వచ్చినాయి. ప్రతిదానికి మీరు స్టెమ్ కటింగ్ చేయండి. స్టెమ్ కటింగ్ చేస్తే మనం ఎక్కువ మొక్కలు కూడా చేసుకోవచ్చు, మనకు పళ్ళు కూడా నిరంతరంగా వస్తాయి ఆగిపోకుండా. ఇవన్నిటికీ మల్బరీకి ఇదే కొంతమందికి తెలియక ప్రాబ్లం అవుతుంటుంది. ఇలా చూసుకొని చేయండి. పళ్ళు వచ్చిన తర్వాత కామెంట్ చేయండి నాకు. నెక్స్ట్ కామెంట్ ఏంటంటే, మీరు మొక్క బాగానే పెరుగుతుంది చిక్కుడు మొక్క, కానీ లీవ్స్ అనేటివి కొంచెం డల్ అయినాయి అని చెప్పేసి అడిగారు. మిర్చి మొక్కకు కొంచెం ఆకులు చిన్నగా వస్తున్నాయి అని చెప్పేసి అడిగారు కదా. నిజంగా అంటే కొన్ని ముదిరిన ఆకులు కూడా మనకు డల్ అయ్యే అవకాశం ఉంటుంది. ఒకవేళ ముదిరకుండానే ఆకులు డల్ అయినాయి అంటే మీరు ఎప్సమ్ సాల్ట్ కొంచెము చెట్టు మొదట్లో ఇవ్వండి. కొంచెం స్ప్రే కూడా చేయండి ఆకుల పైన, అవి చాలా మంచిగా హెల్తీగా తయారవుతాయి. మనకు ఆకులు డల్ అయినాయంటే మొక్క చనిపోయే అవకాశం ఉంటుంది కాబట్టి ఇవి 2 చూసుకోండి సరిపోతుంది. కొంచెం మొక్క మొదట్లో ఇవ్వండి, ఒక 1 స్పూను, అంటే కొంచెం మట్టి అంతా పెకిలించండి. పెకిలించి 1 స్పూను కొంచెం చెట్టుకు దూరంగా 1 స్పూన్ ఇట్లా కొంచెం చిలకరిచ్చేసేయండి. ఒక 1 లీటర్ నీళ్ళల్లో ఒక 1 స్పూను ఎప్సమ్ సాల్ట్ వేసి కొంచెం అది కరిగిన తర్వాత ఆకుల పైన స్ప్రే చేయండి. ఆకులు మళ్ళీ హెల్తీగా తయారైపోతాయి. ఇంకోటి, మిరప మొక్క ఆకులు కూడా చిన్నగా ఉన్నాయన్నారు కదా. ఒకటి ఏంటంటే, కుండీ సైజుని బట్టి కూడా ఒక్కోసారి ఆకులు చిన్నగా అవుతుంటాయి. ఏదన్నా ఒక పెస్ట్ అటాక్ అవుతుంటే కూడా ఆకులు చిన్నగా అవుతాయి. ఒకవేళ దానికి ముందే పెస్ట్ రాకుండా మనం కంట్రోల్ ఏం చేయాలంటే, మీకు చెప్పాను కదా ఆల్ ఇన్ వన్ స్ప్రేయర్ అని, ఆ స్ప్రేయరు దాన్ని తయారు చేసుకొని ఇంట్లోనే ఈజీగా మొక్క ఆకుల పైన మంచిగా బ్యాక్ సైడ్కి ఇట్లా చూసుకొని స్ప్రే చేయండి, సరిపోతుంది. అది ఎలా చేయాలనేది వీడియో ఉంది, చూడనట్టయితే చూడండి, ఐ బటన్లో పెడతాను నేను. హాఫ్ డ్రమ్ములు మనం ఎలా పెట్టుకోవాలి అని చెప్పేసి అడిగారు కదా. హాఫ్ డ్రమ్ములని నేను కూడా ఫస్ట్ టైము ఒక 2-3 డ్రమ్ములు ఉన్నప్పుడు ఇటుకల పైన పెట్టానండి. ఇటుకల పైన పెడితే చాలా ప్రాబ్లం అయింది. మీరు ఇటుకల పైన పెట్టకండి. మనకు దగ్గరలో ఉన్న వెల్డింగ్ షాప్ అతని దగ్గరికి వెళ్ళి మనం స్టాండ్ చేయించుకుంటే మనకు తక్కువ రేటు పడుతుంది. అలా చేయించుకోండి. మీకు దాదాపు 100 రూపీస్లోనే మీకు స్టాండ్ అనేది రెడీ అయిపోతుంది. అది చాలా రోజులు మంచిగా ఉంటుంది. దానికి మంచిగా వార్నిష్ చేసుకొని మనం హాఫ్ డ్రమ్ము కింద పెట్టేసుకున్నామంటే కింది నుంచి క్లీన్ చేసుకోవచ్చు. మనం స్లాబ్కు కూడా ఎలాంటి ప్రాబ్లం అవ్వదు. మనకు అన్నిటికీ చాలా బాగుంటుంది. ఆ స్టాండ్ పెట్టుకోండి. మీరు ఏ కుండీలో అయినా సరే
మీరు ఇటుకలు అవిట్లకి జోలికి వెళ్ళకండి, మనకు మనీ వేస్ట్ అయిపోతుంది. నాకు చాలా మటుకు అలా వేస్ట్ అయిపోయింది, అందుకే చాలా వీడియోలో కూడా నేను చెప్పాను. వీలైనంత వరకు చిన్నవి బ్లాక్ టబ్స్ ఉంటేనేమో మీకు రౌండ్ స్టాండ్లు దొరుకుతాయి కదా, ఇప్పుడు రేపు చాలా దొరుకుతున్నాయి, ఆన్లైన్లో కూడా చాలా దొరుకుతున్నాయి. మీకు ఇంకా బెస్ట్ అంటే నిజంగా మీకు దగ్గరలో ఉన్న వెల్డింగ్ షాప్కు మనకు గేట్లు గిట్లా తయారు చేస్తుంటారు కదా, వాళ్ళ దగ్గరికి పోతే మనకు తక్కువ రేట్లో పడతాయి. ఆ స్టాండ్ పెట్టుకొని హాఫ్ డ్రమ్ముని దానిపైన పెట్టుకొని మంచి చెట్టు పెట్టుకోండి, చక్కగా మట్టి కలిపేసి మొక్క పెట్టుకున్నారంటే మీరు చక్కగా పండ్లు అనేది ఎంజాయ్ చేయగలుగుతారు. ఇంకా కొందరు ఇప్పుడు ఒక 2-3 కామెంట్లు వచ్చాయండి స్టార్ ఫ్రూట్ గురించే, అందరికీ కలిపి నేను ఇప్పుడు చెప్తున్నాను. ఎందుకంటే విడివిడిగా చెప్తే మళ్ళీ లెంతీ అయిపోతుంది, చాలామంది ఈ మధ్య లెంత్ అవుతున్నాయని చెప్పేసి అడుగుతున్నారు. ఇప్పుడు ఏంటంటే స్టార్ ఫ్రూట్కి ఆకులు రాలిపోతున్నాయని కొందరు అడిగారు, కొన్నేమో కాయల సైజు చిన్నగా వస్తున్నాయని కూడా అడిగారు. ఇంకోటి ఏంటంటే ఎన్ని సంవత్సరాల కాయలు వస్తాయని అడిగారండి, అవన్నీ ఇప్పుడు చెప్తాను. ఆకులు ఎందుకు రాలిపోతాయి అంటే ఫస్ట్ మనకి ఎప్పుడైనా క్రాప్ అయిపోయిన తర్వాత ఆకులన్నీ రాల్చుకుంటుందండి. ఆకులు రాల్చుకున్న తర్వాత మనం ఏం చేయాలంటే ప్రూనింగ్ చేసుకోవాలి. ప్రూనింగ్ చేసుకుంటే మంచిగా దానికి ఆకులు అనేటివి మళ్ళీ వస్తాయి, కొమ్మలు వచ్చిన తర్వాత దాంతోపాటు మనకు పూత కూడా వస్తుంది. అలా చేసుకుంటే ఆ టైంలో మీరు కంపల్సరీగా మంచి పోషణలు ఇస్తే మంచి ఫ్లవర్ వస్తుంది, ఫ్లవరింగ్ కూడా నిలబడి కాయలన్నీ మంచిగా అవుతాయి. ఇంకోటి ఏంటంటే కాయ సైజు చిన్నగా అవుతుంది అని చెప్పేసి కూడా అడిగారు. ఎందుకు అవుతుంది కాయ సైజు చిన్నగా అంటే, మీరు నా చెట్లను కూడా చూశారు కదండి, నేను 2 చెట్లని 2 విధాలుగా పెట్టుకున్నాను. ఒక పెద్ద చెట్టు ఏమో హాఫ్ డ్రమ్లో పెట్టాను, దాని కాయలు కూడా మీరు చాలామంది చూశారు కూడా ఎంత బాగా వస్తాయో. ఇంకోటి ఏంటంటే ఒక చిన్న టబ్బులో పెట్టాను, అంటే కొంచెం బ్లాక్ టబ్బు కన్నా అది కొంచెం పెద్దగానే ఉంటుంది, ఆ దాంట్లో పెట్టాను. దాంట్లో మాత్రం కాయలు ఎట్లా వచ్చాయో కూడా నేను చాలా వీడియోలో కూడా చూపించాను. ఏంటంటే వ్యత్యాసం మీరు అప్పుడు తెలుసుకోండి, దానికి ఏ సైజు కంటైనర్ ఇస్తే ఎంత బాగా కాస్తుంది అనేది మీకు అర్థమై ఉంటుంది. అందుకే నేను ఏం చెప్తా అంటే చాలా మటుకు పండ్ల మొక్కలకు కొంచెం హాఫ్ డ్రమ్ ఇచ్చినట్లయితే చాలా బాగా కాయలు అనేటివి వస్తాయి. మీరు దానికి తగిన ఫర్టిలైజర్లు ఇస్తే సరిపోతుందండి, చాలా మంచి పెద్ద పెద్ద సైజు అని చాలా కాయలు కాయించుకోవచ్చు. ఇప్పుడు ఇంకోటి ఎన్ని రోజులకు మనకు క్రాప్ వస్తుంది అని చెప్పేసి అడిగారు కదా, మనం ఎప్పుడైనా మొక్కలు గ్రాఫ్టెడ్ తెచ్చుకుంటే క్రాప్ అనేది తొందరగానే వస్తుందండి. మనకు 2 సంవత్సరాల క్రాప్ అనేది వచ్చేస్తుంది. కొంచెము ఏజ్ పెద్దగా ఉన్న చెట్టు తెచ్చుకుంటే మీకు కాయలు అనేవి తొందరగా వస్తాయి. ఇంకొక కామెంట్ ఏంటంటే మీరు ఫ్యాషన్ ఫ్రూట్ మొక్క ఎక్కడ తెచ్చుకున్నారండి అని చెప్పేసి అడిగారు. నేను అమెజాన్లో తెచ్చుకున్నానండి. నాకు అప్పుడు చిన్న పిలకనే నాకు ఇంత అంటే 4.5 ఇంచులు ఉండే మొక్క, అప్పటికే వాడు 450 తీసుకున్నారు. నేను తీసుకున్నాక నాకు దాదాపు ఎంత 1 సంవత్సరంన్నర 2 సంవత్సరాల వరకు క్రాప్ అనేది స్టార్ట్ అయిందండి. చిన్న మొక్క తీసుకున్నా దానికి ఫస్టే నేను ఒక మిస్టేక్ ఏం చేశానంటే చిన్నగా ఉండగానే 4 ఇట్లా కర్రలు పెట్టేసి దానికి పాకిచ్చిన ఫస్ట్. దానికి పాకిస్తే దాని గ్రోత్ అనేది చాలా ఆగిపోయింది. అలా చేయకండి మీరు. ఎప్పుడైనా ఫ్యాషన్ ఫ్రూట్ మొక్క పెడితే దానికి మంచిగా పాకడానికి ఎంత ప్లేస్ ఇస్తే అంత చెట్టు పాకుతుందండి, చాలా కాయలు వస్తాయి చెట్టు పాకితే. నా దగ్గర ఉన్న విత్తనాలన్నీ సేకరించి మీ అందరికీ చాలామందికి ఇచ్చాను గివ్వేలో. ఇంకా కూడా ఈసారి కూడా చాలా మటుకు నేను అన్నీ సేకరించి పెట్టాను, మళ్ళీ మీ అందరికి ఇస్తాను. ఎప్పుడు ఇస్తానని చెప్పనండి, ఎందుకంటే అన్నప్పుడు అలా పెండింగ్ పడుతుంది, అందుకని కంపల్సరీ గివ్ చేస్తాను. మా బాబు కొంచెం బిజీగా ఉండు, అందుకనే కొంచెం లేట్ అయిపోతుంది. ఇప్పుడు వీడియోలోకి వెళ్ళిపోదాం. చూడండి, ప్రతి ఒక్కరూ ఇప్పుడు మనం వర్షాకాలాలు చాలా వర్షాలు పడ్డాయి, ప్రతి ఒక్కరికి మట్టిలా మనకు చెట్టుకి పైన ఏమైందో తెలుస్తుంది కానీ మట్టిలో ఏమవుతుందో తెలియదు కదా. అలా చాలా మటుకు చెట్లకు చాలా ప్రాబ్లం అవుతుంది. మనకు లోపల అనేటివి మనకు నెమిటోడ్స్ వస్తుంటాయి, దాంట్లో ఫంగస్ వస్తుంది, చాలా రకాల పురుగులు ఉంటాయి. అవన్నీ మనకు మట్టిలో అవుతుంటే చెట్టు పెట్టిన తర్వాత మనకు చూడడానికి రాదు. మనం మట్టి పైనైనా మనము దాన్ని సాల్వ్ చేసుకుంటాం, చెట్టుకైనా సాల్వ్ చేసుకుంటాం. కానీ ఇప్పుడు మట్టిలో వచ్చేదానికి మనం ఏం చేస్తే సాల్వ్ అయిపోతుందో ఇప్పుడు చెప్తాను మీకు. చూసారు కదండి, ఇవన్నీ చూడండి, పెద్ద ఔషధము మట్టి లోపల వచ్చే చాలా ప్రాబ్లంకి ఔషధాలంటే ఇవి 2 అండి. ఇది మీకు అందరికీ చాలా మటుకు చూపించాను కూడా నేను. సూడోమోనాస్, ట్రైకోడర్మా విరిడి, ఇవి 2 చాలా బాగా పనిచేస్తాయి. మట్టిలో వచ్చే 90% దీంట్లో వచ్చే సమస్యలకి ఇవి 2 పరిష్కారాలండి, చాలా బాగా పనిచేస్తాయి. దీని గురించి కూడా చాలామందికి చెప్పాను నేను. ఎంపీకే ఇదేంటంటే మన కాయలు అనేటివి బలంగా వస్తుంటాయి కదా, అందుకని ఇది కూడా కొంచెం వేసుకుంటున్నాను. ఇప్పుడు వర్షాలు ఎక్కువ అవునందువల్ల మనకు ఆకులు అనేటివి పండు వారిపోయి కొంచెం అన్ని ఆకులు రాలుతూ ఉంటాయి. మనకున్న ఆకులని కూడా మనం మంచిగా చేసుకోవాలి అంటే మనం ఎప్సమ్ సాల్ట్ వాడాలి. ఇది ఎప్సమ్ సాల్ట్.
మీకు అందరికీ చూపించడానికి నేను చూడండి గ్లాసులలో పెట్టుకున్నాను. ఇది బోన్ మిల్లు. ఇది బోన్ మిల్ ఏంటంటే మనకు కాయలు బలంగా వస్తాయి, మనకు కాల్షియం ప్రాబ్లం లేకుండా చెట్టుకి అందించడానికి. ఇది నేను బోన్ మిల్ ఏంటంటే ఒక గ్లాస్ మొత్తం తీసుకున్నాను. ఇవన్నీ ఏంటంటే హాఫ్ గ్లాస్ తీసుకున్నాను, కొంచెం హాఫ్ కన్నా కొద్దిగా ఎక్కువనే ఉన్నాయి. ఇది సూడోమోనాస్, ఇది ట్రైకోడర్మా విరిడి, ఇది ఎప్సమ్ సాల్ట్, ఇది ఎంపీకే. ఇవన్నీ ఎందుకు వేస్తున్నానంటే ఇవి 2 అయితేనేమో మనకు మట్టిలో వచ్చే ప్రాబ్లమ్స్ని పోతుంది. ఇప్పుడు వానలు పడి ఎక్కువ మాటకు మొత్తము వర్షాలకి ప్రోటీన్స్ అన్నీ వెళ్ళిపోయి ఉంటాయి కదా మట్టిలో, ఇవన్నీ అందుకే కలుపుతున్నాను అనమాట. ఇప్పుడు ఇవన్నీ దేంట్లో కలుపుతున్నానంటే వర్మి కంపోస్ట్లో కలిపి మనం వేసినట్లయితే దీంట్లో వచ్చే పోషకాలు ఇవన్నీ కొంచెం కొంచెం క్వాంటిటీ ఉంటాయి కదా, కొంచెమే ఉన్నాయి కాబట్టి ఇందులో కలిపితే మనకు చెట్టుకు సమానంగా అందుతాయి. అందుకని చెప్పేసి ఇది దాదాపు ఒక 10 కేజీలు ఉంటుంది. 10 కేజీలకి నేను చూడండి ప్లాస్టిక్ గ్లాస్తోని ఇవన్నీ మెజర్మెంట్ కరెక్ట్గానే చెప్తున్నాను. మరి ఇంత ఎక్కువ తక్కువైనా కూడా ఏం ప్రాబ్లం కాదండి, ఎందుకంటే ఇవన్నీ ఆర్గానికే. అందుకని చెప్పేసి కొంచెం అటు ఇటు అయినా ఏం టెన్షన్ పడకండి. ఇది ఏ చెట్టుకైనా ఇది ఇవ్వచ్చండి, ఆ చెట్టు ఈ చెట్టు అనేది ఏం లేదు, అన్ని రకాల చెట్లకు మనం వేసుకోవచ్చు. ఎప్పుడైనా ఇలా మనం ఇవ్వాలంటే వర్మి కంపోస్ట్లోని కల్పిస్తే మనకు చాలా మంచిగా వర్కౌట్ అవుతుందండి. ఎందుకంటే వర్మి కంపోస్ట్లో కూడా మనకు చాలా మటుకు మంచి పోషణలు ఉంటాయి కదా, ఇవన్నీ కల్పిస్తే మనకు మంచిగా వర్కౌట్ అవుతుంది. చెట్లు బాగా బలంగా వస్తాయి. ఎక్కువ వర్షాలు పడ్డా కూడా మనకు చెట్లన్నీ నీరసంగా అయిపోతాయి. ఇప్పుడు ఇక అవన్నీ అదే పని ఉన్నది. మనకు వర్షాకాలం పోగానే ఇవన్నీ చూసుకొని చేసుకోవడమే. వర్షాలకు ఇంకొకటి ఏంటంటే చాలా మటుకు కుండీలలో గడ్డి అంతా పెరుగుతూ ఉంటుంది. ఆ గడ్డి అంతా మంచిగా నీట్గా తీసేసుకొని, గడ్డి ఎప్పుడైనా కూడా మనము తీసేసింది కాయలు కాకుండా ముందే తీసేయాలండి. దానికి గడ్డి గింజలు వచ్చినాయంటే ప్రతి ఒక్క కుండీలా గడ్డి మొలుస్తూనే ఉంటుంది. అందుకని చిన్న దశలో ఉండగానే గడ్డి పీకేయాలి. చూడండి ఇలా మొత్తం మంచిగా కలిసేలాగా కలుపుకొని, ఇంకేం లేదండి, మనం ఒక ప్రతి దాంట్లో ఏమైనా గడ్డి గిట్టు ఉందా అవన్నీ చూసుకొని అదంతా చక్కగా పీకేసిన తర్వాత మనము మట్టి గుళ్ళగా ఉంటేనేమో సరిపాయే, లేదు ఇంకా కొంచెం గట్టిగా ఉందంటే ఏదన్నా ఒకటి తీసుకొని మనము అదంతా మంచిగా లూజ్ చేసుకోవాలి. లూజ్ చేసుకున్న తర్వాత చిన్న చెట్టుకి అయితేనేమో మనం ఒక గుప్పెడిస్తే సరిపోతుంది, పెద్ద చెట్టుకి అయితేనేమో ఒక దోసిడి ఇవ్వండి. ఒకవేళ మామిడి చెట్లు అవి చూసారు కదా, అంత పెద్ద చెట్లు అయితే మీరు 2 దోసిట్లు ఇచ్చినా సరిపోతుంది. చాలా మంచిగా ఇదైతాయి, మనకు నెమిటోడ్స్ అలాంటివి ఎన్నో ప్రాబ్లమ్స్ రాకుండా ఇదంతా సొల్యూషన్ అండి. చాలా మంచిగా వర్కౌట్ అవుతుంది. ఇంకెవరికైనా ఇంకేమైనా డౌట్ ఉంటే కామెంట్ రూపంలో తెలియజేయండి. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోలతో మళ్ళీ కలుసుకుందాం. నమస్తే.